وبركاته. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله. الحمد لله الذي نور بجميل هدايته قلوب أهل السعادة. وأشهد أن لا إله إلا الله وحده لا شريك له. وأشهد أن محمدا عبد الله ورسوله. اللهم صل وسلم وبارك عليه وعلى آله وأصحابه أجمعين. أما بعد، فاتقوا الله وأطيعوه. قال الله تعالى في كتابه العزيز: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. ޙަމްދު ހުރީ މާތް ﷲ އަށް، އެކަލާނގެ ފިޔަވާ އެހެން އިލާހަކު ނުވާ ކަމަށާ، އެކަލާނގެ އެއްކައުވަންތަ ކަމަށާ، އެކަލާނގެއަށް ބައިވެރިޔަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަޅަމެންގެ ސާހިބާ މުޙައްމަދުގެފާނަކީ މާތް ﷲ ގެ އަޅާ ކަމަށާ، އަދި ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނުގެ މައްޗަށް ޞަލަވާތާއި ސަލާމާއި ބަރަކާތް ލައްވާނދޭ. މި ޞަލަވާތާއި ސަލާމާއި ބަރަކާތުގަ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންނާ ރިވެތި ގޮތުގަ އެބޭކަލުންނަށް ތަބާވެ ތިބިހާ ބަޔަކު ޝާމިލް ކުރައްވާނދޭ. މާތް ﷲ ގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުން މާތް ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވެ. މުސްލިމް އަޚުންނޭ، ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިވެގެންވާ މައްސަރުތަކަކީ ޙުރުމަތްތެރިވެގެންވާ ހަތަރު މައްސަރު. އެ މައްސަރުތަކުގެ ތެރެއިން އެންމެ ލޮބުވެތިކަން ބޮޑު މައްސަރަކީ ޙައްޖު މަސް. ޙައްޖު މަހުގެ އެންމެ މާތް ދުވަސްތަކަކީ އެ މަހުގެ ފުރަތަމަ 10 ދުވަސް. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، والفجر وليال عشر. މާނައީ، ފަތިސް ގަންދެއްވަމޭ، އަދި 10 ރޭ ގަންދެއްވަމޭ. ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ މި 10 ރެޔަކީ ޙައްޖު މަހުގެ ފުރަތަމަ 10 ރޭ. މި 10 ދުވަހަކީ މާތް ﷲ މި ދުނިޔޭގަ ލައްވާފައިވާ އެންމެ މާތް ދުވަސްތައް. މިކަން ބަޔާން ކޮށްދެއްވާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، أفضل أيام الدنيا أيام العشر. މާނައީ، ދުނިޔޭގެ އެންމެ މާތް ދުވަސްތަކަކީ ޙައްޖު މަހުގެ 10 ދުވަހޭ. އެކަލޭގެފާނު މުސްލިމުންނަށް އަމުރު ކުރައްވާފަ ވަނީ، މި ދުވަސްތަކުގަ ތަކްބީރާ، ތަޙްމީދާ، ތަހްލީލާ، ތަސްބީޙަ ކިޔުން ގިނަ ކުރުމަށް. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، މި 10 ދުވަހަށް ވުރެ މާތް ﷲ ގެ ޙަޟްރަތުގަ ހެޔޮ ޢަމަލު ކުރުން ލޮބުވެތިކަން ބޮޑުވެގެންވާ ދުވަސްތަކެއް ނުވޭ. އެބޭކަލުން ދެންނެވޫއޭ، އޭ ﷲ ގެ ރަސޫލާއޭ، ﷲ ގެ މަގުގަ ޖިހާދު ކުރުމަށް ވުރެ ވެސްތޯއޭ؟ އެ ޙަދީޘް ކުރެއްވި، ﷲ ގެ މަގުގަ ޖިހާދު ކުރުމަށް ވުރެ ވެސް މެ. އޭނާގެ ނަފްސާ މުދާ ހިފާގެން ނުކުމެ، އެއިން އެއްވެސް އެއްޗަކާއެކު އެނބުރި ނާ މީހާ ފިޔަވައޭ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ، މާތް ﷲ އަށް ތަޤްވާވެރިވެ، މި ދުވަސްތަކުގަ ހެޔޮ ޢަމަލު ކުރުން ގިނަކުރޭ. ޙަޤީޤީ މުސްލިމުންނަކީ އަބަދާއި އަބަދު މާތް ﷲ ގެ ބަރަކާތާ ފުއްސެވުމާ ރުއްސެވުން ލިބިގަތުމަށް އެދި، ހެޔޮ ޢަމަލު ކުރުންމަތީ ދެމިތިބޭ ބައެކޭ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، من جاء بالحسنة فله عشر أمثالها. މާނައީ، ހެޔޮ ކަމެއް ކޮށްފި މީހާ ދަންނާށޭ، ފަހެ އެމީހަކަށް އެފަދަ 10 ހެޔޮކަމުގެ ޘަވާބު ދެއްވާ، ޘަވާބު ހުއްޓޭ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ، ދުނިޔެއަށް މިވަގުތު ކުރިމަތި ވެފާ މިވާ ބަލި މަޑުކަމުގެ ސަބަބުން، މި އަހަރު ޙައްޖުގެ އަޅުކަން އަދާ ކުރުމަށް ނިޔަތް ގަނެފާވާ އެތައް ބަޔަކަށް ޙައްޖަށް ދެވޭ ގޮތް ނުވި ކަމުގަ ވިޔަސް، މާތް ﷲ ގެ ރަޙްމަތުން އުއްމީދު ކަނޑާ ނުލާ، އެކަލާނގެ ރަޙްމަތް އަޅުގަނޑުމެންގެ މައްޗަށް ތަނަވަސްވެގެންވޭ. އަމިއްލަ ޤައުމާ އަމިއްލަ ވަޒަނުގަ ތިބި ކަމުގަ ވިޔަސް، ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހުގެ ދަރުމަޔާ ސަވާބު ލިބިގަތުމަށް މަސައްކަތްކުރުމުގެ މަގު ވަނީ އަޅުގަނޑުމެންނަށް ތަނަވަސްވެފަ. ރޯދަ ހިފުމާއެކު ދުޢާކޮށް، އަޅުގަނޑުމެންގެ ޤައުމާ މުޅި އިންސާނިއްޔަތު މި ބަލިމަޑުކަމުން ސަލާމަތްކޮށްދެއްވުން އެދި، މާތް ﷲ ގެ ޙަޟްރަތުގަ ދަންނަވާތި. ލޮބުވެތި މުސްލިމް އަޚުންނޭ، ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހުގެ މާތްކަމުގެ ތެރޭގަ މާތް ﷲ މިމަތިވެރި އިސްލާމް ދީން ފުރިހަމަ ކޮށްދެއްވުން ހިމެނޭ. އެކަމުގެ ސަބަބުން މި ދީނުގެ އަހުލުވެރިން ކުރާ ޢަމަލުތަކަށް ފުރިހަމަޔަށް ސަވާބު ލިބޭ. އެމީހުންގެ ޙަޔާތް އަމާންކަމާ ރައްކާތެރިކަން ލިބިފާވާ ހެޔޮލަފާ ޙަޔާތަކަށްވޭ. އެމީހުންގެ ސުލޫކާ އަޚްލާގު ރިވެތިވެދޭ. މުސްލިމުންނަށް އެންމެ ސީދާ މަގު އެނގި، އެމަގަށް ތަބާވެގެން ތިބުމުގެ ނަސީބު ލިބޭ. އިސްލާމް ދީނުގެ މަތިވެރި ރިސާލަތު ފޯރުކޮށްދެއްވުމަށްފަހު، ލޮބުވެތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދުނިޔެ ދޫކުރެއްވީ، އެންމެހާ މުސްލިމުންނަށް އެނގޭނެ ފަދަ ސާފު އަމާން މަގެއްގެ މައްޗަށް އެބައިމީހުން ނެރުއްވާފަ. މި ދުވަސްތަކުގެ މާތްކަމުގެ ތެރޭގަ ﷲ ގެ ނިޢުމަތްތައް މުސްލިމުންގެ މައްޗަށް ފުރިހަމަ ކޮށްދެއްވުން ވޭ. މިކަމާ ވިދިގެން މީސްތަކުން މިދީނަށް ބައިބަޔަށް ވަންނަން ފެށި. އެދުވަސްވަރު ޢަރަބި ކަރާގަ ޔަހޫދީ ދީނާ، ނަޞްރާނީ ދީނާ، މަޖޫސީ ޢަޤީދާޔާ ވަޘަނިއްޔަތު އޮތީ ފެތުރިފަ. ޢަރަބި ކަރާގަ އިސްލާމް ދީން ފެތުރުމުން އެތަނުގެ ބިންތައް އެދީނުގެ ހިދާޔަތުގެ ނޫރުން އަލިވެގެން ދިޔަ. ހައްދަވާ ބޮޑު ކުރެއްވި އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، މިއަހަރު ޙައްޖުގެ އަޅުކަން އަދާ ކުރުމުގެ ނަސީބު ލިބުނު ޙައްޖާޖީންގެ އަޅުކަން ޤަބޫލު ކުރައްވާ، އެއުރެންނަށް މަބްރޫރު ޙައްޖެއް މިންވަރު ކުރައްވާނދޭ. އަޅަމެންނަށް ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާ، ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަމުގަ ލައްވާނދޭ. آمين. أقول قولي هذا وأستغفر الله العظيم لي ولكم فاستغفروه يغفر لكم إنه هو الغفور الرحيم وادعوه يستجب لكم إنه هو البر الكريم. الحمد لله على إحسانه، والشكر له على توفيقه وامتنانه، وأشهد أن لا إله إلا الله تعظيما لشأنه، وأشهد أن محمدا عبده ورسوله الداعي إلى رضوانه، صلى الله عليه وعلى آله وأصحابه أجمعين. أما بعد، فاتقوا الله تعالى واخشوه. އެއަށްފަހު ދަންނާށޭ، ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވެ، އެކަލާނގެއަށް ބިރުވެތިވޭ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ، ޙައްޖު މަހުގެ 10 ދުވަހުގެ މާތްކަމާ މަތިވެރިކަން ޙާޞިލު ކުރުމަށްޓަކާ، ޞާލިޙު ޢަމަލުތައް ގިނަކޮށް، ﷲ ގެ ރުހިވޮޑިގަތުން ލިބޭތޯ ވާދަކުރަމާ ހިނގާށޭ. ރޯދަ ހިފުމާ، ޤުރުއާން ކިޔެވުމާ، ގިނަގިނައިން މާތް ﷲ ހަނދުމަކުރޭ. އެއީ ދުނިޔެއާ އާޚިރަތުގަ އެކަމުގެ ސަބަބުން ސަލާމަތްކަން ލިބޭނެ ކަމެއް. ކުފުރުގެ ނުބައި އަދަވަޅަށް ވެއްޓުމުންނާ، ޝައިޠާނާގެ މަޅީގާ ޖެހުމުންނާ، ނަރަކައިން ރައްކާތެރި ކޮށްދެއްވާނެ ކަމެއް. އެކަލާނގެ ރަޙްމަތާ މަލާއިކަތުންގެ ހެޔޮ ދުޢާ ލިބޭނެ ކަމެއް. ލޮބުވެތި މުސްލިމް އަޚުންނޭ، ކީރިތި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރޭ. މާތް ﷲ އެކަމަށް ވަނީ މުއުމިނުންނަށް ގަދަ އަމުރަކުން، އަމުރުފުޅަކުން އަމުރު ކުރައްވާފަ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެންނަށް ހިދާޔަތާ ތަޤްވާވެރިކަމާ ޢިއްފަތްތެރިކަން ދެއްވާނދޭ. އިސްލާމް ދީނާ މުސްލިމުންނަށް ގަދަކަން ދެއްވާ، ތާ އަބަދު އިސްލާމް ދީން މަތީ އަޅަމެން ލަހައްޓަވާނދޭ. މި ލޮބުވެތި ވަޠަނުގެ އެންމެހާ ރައްޔިތުންނަށް އަމަން އަމާންކަން މިންވަރު ކުރައްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެންގެ ހިތްތައް އެކުވެރި ކުރައްވާ، ރުޅިވެރިކަމާ ޢަދާވާތްތެރިކަން އަޅަމެންގެ ތެރެއިން ނެތި ކުރައްވާނދޭ. އަޅަމެންނަކީ އިސްލާމް ދީނަށް ލޯބިކުރާ، ދީނީ ކަންކަމަށް ފަރުވާތެރިވާ ބަޔަކު ކަމުގަ ލައްވާނދޭ. ކޮރޯނާ ވައިރަހުގެ ނުރައްކަލުންނާ އެންމެހާ ރޯގާތަކާ ވަބާތަކުން އަޅަމެންގެ ރާއްޖެއާ އިސްލާމީ އުއްމަތް ސަލާމަތް ކުރައްވާނދޭ. ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭ. އަޅަމެންގެ ރާއްޖޭގެ އިޤްތިޞާދު ހަރުދަނާ ކުރައްވާ، ރޯދި ބަރަކާތް އިތުރު ކުރައްވާ، ތިޔާގިކަން ދަމަހައްޓަވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައްތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފައިވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭ. آمين. اللهم أعز الإسلام والمسلمين، وأذل الشرك والمشركين، وانشر رحمتك على العباد يا رب العالمين. اللهم احفظ ديننا وعقيدتنا، واحفظ بلادنا وأهلينا من كل سوء. اللهم اجعل ديارنا آمنة مطمئنة، واحفظ أمنها واستقرارها وسلامتها واستقلالها يا أرحم الراحمين. اذكروا الله العظيم الجليل يذكركم، واشكروه على نعمه يزدكم، وادعوه يستجب لكم، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا واعتدلوا. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. فإذا قضيتم مناسككم فاذكروا الله كذكركم آباءكم أو أشد ذكرا. فمن الناس من يقول ربنا آتنا في الدنيا وما له في الآخرة من خلاق. ومنهم من يقول ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. أولئك لهم نصيب مما كسبوا والله سريع الحساب. الله أكبر. سمع الله لمن حمده. ربنا. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم حريص عليكم بالمؤمنين رءوف رحيم. فإن تولوا فقل حسبي الله لا إله إلا هو عليه توكلت وهو رب العرش العظيم. الله أكبر. سمع الله لمن حمده. ربنا ولك الحمد. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.